ขอนอบน้อมแด่องค์สมเด็จพระผู้มีพระภาคเจ้า พระผู้เป็นบรมครูแห่งมวลหมู่ของเทพพยดาและมนุษย์ทั้งหลาย ขอโอกาสพ่อแม่ครูบาอาจารย์ พระเถรานุเถระ และเพื่อนสหธรรมิกทุกรูปด้วยความเคารพ ขอเจริญสุขเจริญพรมายังคณะบรรดาญาติโยมสาธุชนคนดีทั้งหลาย ผู้ใฝ่ในศีล ผู้ใฝ่ในธรรม ใฝ่ในบุญ ใฝ่ในกุศล คุณงามความดีทั้งหลายโดยทั่วกัน ณ โอกาสนี้ ยินดีต้อนรับทุกท่านทุกคนครับที่เข้ามาสู่ติ๊กต็อกไลฟ์ ในวันนี้ก็จะนำธรรมะมาสื่อความในเรื่องของมงคลชีวิต ตอนบ่ายวันนี้ก็พูดไปแล้วในเรื่องของการทำบุญ ยินดีต้อนรับเด้อคุณโยมพ่อโยมแม่ โยมน้องนุ่งสาธุชนคนดีทั้งหลาย ผู้ที่ใฝ่ในศีล ใฝ่ในธรรม ใฝ่ในบุญ ใฝ่ในกุศล คุณงามความดีทั้งหลายโดยทั่วกัน ไปกันเรื่อยๆ ครับ ในปีใหม่เดือนนี้ก็ยังเป็นเดือนปีใหม่อยู่ คือเดือนมกราคมครับ มันสิฮ่ำหน่อยหนึ่ง เสียงไมค์มันบ่ได้ส่วน มันก็ฮ่ำหน่อยหนึ่ง แต่ว่าก็ฟังชัดเจนบ่โยม เฮาได้ฟังกันไปแล้วในเรื่องของมงคลชีวิต 38 ประการ ในเรื่องของการคบบัณฑิต แล้วก็การที่ไม่คบคนพาล ต้องขออภัยญาติโยมนะ สองมื้อมานี่บ่ได้ห่มผ้า บ่ได้ห่มจีวรนะ ก็ได้ฟังกันไปแล้วเนาะ ในเรื่องของอานิสงส์การคบบัณฑิต การคบผู้มีความรู้มันเป็นจั่งใด ทำจิตทำใจให้มันผ่องใสตั๊ว อานิสงส์ตามที่เฮาคบบัณฑิต คบผู้รู้นะ คบผู้รู้ สามารถทำความดีตามไปนำได้ เห็นบ่ อานิสงส์การคบบัณฑิต พุ้นไปถึงมงคลที่ห้าแล้ว แต่ว่าก็ย้อนมาให้ฟังซื่อๆ ดอก ทำให้ได้เกิดปัญญา คือเพิ่มขึ้นเด้ คันพบกับคนมีความรู้นี่ มันสิเพิ่มความรู้ขึ้น เฮ็ดให้เกิดปัญญาเพิ่มขึ้น อีกบ่หยัง อีกก็เป็นคนหนักแน่นเด้ เป็นคนมีเหตุมีผล เฮ็ดหยังก็ตามมีเหตุมีผล มันเป็นจั่งซั้นเด้ อานิสงส์ที่ได้รับการคบคนมีความรู้โยม แล้วก็ทำให้มีความเห็นถูก บ่เห็นผิดเด้ ทำให้เป็นคนที่มีความเห็นถูกต้องตามทำนองของธรรม เป็นสัมมาทิฏฐิ เห็นบ่ เป็นบุคคลที่เอิ้นว่าเป็นสัมมาทิฏฐิ แล้วก็ทำให้บ่ต้องเศร้าโศกเดือดร้อนเพราะทำผิด ทำผิดไปแล้วก็บ่เดือดร้อน บ่ได้ย้านมันต่อไป คันทำผิดไปแล้วบ่ได้ย้าน ยินดียอมรับผิด ยินดียอมรับผิดทุกประการ นั่นคืออานิสงส์เด้ อานิสงส์ในการคบบัณฑิตเด้ ที่เว้าอยู่นี่ เป็นอานิสงส์ในการคบบัณฑิต แล้วก็ทำให้มีความสุขปลอดภัยจากอุปสรรคภัยพานต่างๆ ที่บ่สามารถเข้ามาได้ นี่อานิสงส์ ทำให้มีความเจริญก้าวหน้า สามารถตั้งตนตั้งตัวได้เร็ว ทำให้ถึงแม้นว่าเฮาละโลกนี้ไปแล้วเนาะ ละโลกนี้ไปแล้ว ก็ได้ไปสู่สุคติโลกสวรรค์พุ้นเด้ นั่น การคบคนดีเด้ การคบคนดีเป็นคบนักปราชญ์บัดเถาะ สู่สวรรค์ เปิดทางสวรรค์เลย ปิดทางอบาย ปิดทางอบาย สวรรค์เปิดรับ ทางอบายปิดไว้เลย เฮาไปบ่ได้ เอ๊ะ มันฮ่ำ เซาฮ่ำไปโยม เซาฮ่ำแล้วเนาะ สุดท้ายเลย การที่เฮาคบบัณฑิตสุดท้ายเลยคือทำให้บรรลุมรรคผลนิพพานได้อย่างเร็ว เห็นบ่ การคบบัณฑิต นั่นล่ะ สิว่าคบบัณฑิตบ่มีความรู้ บ่มีความสามารถ บ่มีปัญญา บ่แม่นเด้ ต้องพยายามเลือกเด้อ ผู้ใดมีความรู้ก็พยายามหมั่นไปหาสู่เพิ่น เอาความรู้จากเพิ่น คือจั่งเฮาสิบวชลูกหลานนี่ละ คันลูกหลาน คันเฮาไปบวชวัด วัดที่พระเพิ่นบ่เคร่งครัดในวินัย บ่เคร่งครัดในความรู้ ลูกหลานเฮาไปบวชอยู่นำก็สิบ่ได้ความรู้ ก็สิบ่ได้หยังเลยเด้ บวชก็บวชซื่อๆ กินข้าวสุกปลาตาย ต้องเลือกวัดนำเด้ การที่สิบวชลูกหลานโยมพ่อโยมแม่ ต้องเบิ่งวัดนำ วัดนั้นเป็นวัดที่เพิ่นปฏิบัติบ่ คันอยากได้บุญเด้ คันอยากได้บุญต้องไปบวชวัดที่เพิ่นเคร่งครัดในด้านวินัย สวดมนต์ไหว้พระ เจริญภาวนา ลูกเฮาจั่งค่อยสิเป็นคนดี บ่แม่นว่าบวชมาแล้วสิเป็นคนดีเบิดทุกคนเด้ คันบ่ปฏิบัติ ต้องปฏิบัติ ต้องขจัดความโลภโกรธหลงให้ได้ ตั้งอยู่ในพรหมวิหารสี่ ค่อยสิเป็นคนดีได้ ค่อยสิเป็นโสดาบันได้ ผู้ใดก็ตาม คันบ่มีพรหมวิหารสี่ เป็นโสดาบันบ่ได้ บ่ว่าแต่สิเป็นโยม บ่ว่าแต่สิเป็นพระ บ่ว่าสิเป็นแม่ชีเณรก็ตาม อีหลีตั๊ว พุทธเจ้าสอนแบบนั้น คันมีพรหมวิหารสี่ เป็นโสดาบันเลย มีเมตตา มีกรุณา มีมุทิตา มีอุเบกขา มีแต่ธรรมชั้นสูงเบิดนี่ บ่แม่นชั้นต่ำ ชั้นสูงเบิดเลย เรียนสูงปานใดก็ตาม เป็นด็อกเตอร์ เป็นปริญญาหยังก็ตามนะครับ คันบ่มีพรหมวิหารสี่ต่อสรรพสัตว์นี่ จบเลย เป็นคนที่ไร้คุณธรรมเลย ไม่มีคุณสมบัติอะไรเลย เห็นบ่ ฉะนั้นคนต้องมีพรหมวิหารสี่ บ่ต้องไปเรียนสูงดอก บ่ต้องไปกล่าวถึงขั้นสูงๆดอก เอาแค่พรหมวิหารสี่เนี่ย มันก็สุดยอดแล้ว แม่นบ่ล่ะ วันนี้ไปกราบหลวงพ่อวัดอะไรนะ วัดบ้านสาดติ วันนี้ไปกราบหลวงพ่อที่วัดบ้านสาด อ๋อ โยมหยังเนาะนี่เนาะ โยมพ่อหยัง ไปกราบหลวงพ่อใด หลวงพ่อพระครูกันตศิลากรปะ ไปสักการะ ไปบูชา เราเป็นลูกศิษย์ใช่ไหม เฮาเป็นลูกศิษย์ เฮาไปกราบขอพร ไปกราบสักการะบูชา มีดอกไม้ธูปเทียน กราบแล้วจั่งใด สบายใจบ่ กราบแล้วได้หยังแหน่ ได้ความสุข ได้ปีติ ได้ความเอิบอิ่ม นั่น กราบครั้งที่หนึ่ง ระลึกถึงไผ กราบครั้งที่สอง ระลึกถึงไผ กราบครั้งที่สาม ระลึกถึงไผ มันอยู่ในตัวเฮาเบิดเด้ ดีแล้วล่ะโยมพ่อ รู้จักการกราบการไหว้ ไปบูชาสักการะ สิ่งที่ควรสักการะ นั่นล่ะ หลวงพ่อสุตตะ โอ้ หลวงพ่อสุตตะ พัฒนธาดา รองเจ้าคณะอำเภอแม่นบ่ ฮู้จักอาตมาดี แต่ก่อนไปเล่นเพิ่นเรื่อยล่ะ บ่ค่อยมีงานดอก เพิ่นบ่เห็นโทรมา หลวงพ่อสุตตะ หลวงพ่อสุตตะ พัฒนธาดา สุตตะ พัฒนธาดา รองเจ้าคณะอำเภอชุมพลบุรี ไปกราบเพิ่นโลด กราบ เพิ่นก็สิให้พรดอก อายุเย็นมีแฮงแหละ ให้พร ลูกศิษย์เอกของหลวงปู่จันทร์ตัวนั้น หลวงพ่อสุตตะ พัฒนธาดานะ แถวบ้านเฮาฮู้จักดี นั่นล่ะ แต่ก่อนอาตมาก็ไปอยู่นำเพิ่นพุ้นล่ะ เล่นอยู่นำเพิ่น ช่วงนี้เพิ่นบ่เห็นโทรมาก็เลยบ่กล้าไป ไปเล่นนำเพิ่น ไปคุยนำเพิ่นเรื่องธรรมะธรรมโมน่ะ เคยอยู่นำกันนะ ไปประชุม ไปงานสัมมนา ไปหยังก็ไปนำกันกับเพิ่นนะ กับลูกศิษย์ลูกหาเพิ่นไปนำกัน ตอนนี้ช่วงระยะนี้ก็มันก็ไปไสบ่ได้โยม เดี๋ยวก็มีงาน อาตมาก็มีงาน เป็นพระธรรมกถึกก็มีงานครับ เพราะว่าเดือนหน้า เดือนต่อไปนี่ 3 เดือนซ้อนนี่ คือสิบ่ค่อยได้อยู่วัดดอก ต้องฝากพระอยู่วัดหดต้นดอกไม้แหน่ หดหยังแหน่น่ะ ดูแลให้ เพราะว่าเดินสายเลย กุมภา มีนา เมษา จนฮอดพฤษภา คันเห็นอาตมามาขึ้นไลฟ์สดแสดงว่าอยู่วัด คันบ่เห็นไลฟ์สดก็คืออยู่เทิงธรรมาสน์ไปเทศน์ ต้องไปกลับบ่ได้ มันไกล เริ่มตั้งแต่ 1 กุมภา ไปจนฮอดพู้น 28 29 กุมภา เดินสาย ตอนนี้ยังเห็นอยู่เด้นี่ ยังบ่ทันฮอดหน้างานเด้ คันบางปีนี่บ่ได้อยู่วัดดอก บางปีนี่ไปยาวเลย เดินสายไปยาวเลย ค่ำไสนอนนั่น ไปพักไปพัด สมมุติสิไปเทศน์บ้านเพิ่นก็ไปนอนอยู่วัดบ้านเพิ่น ตื่นเช้ามาเทศน์ เทศน์ก็ไปต่อ นอนที่นาเดินสาย เพิ่นเสียงอีสานน่ะ เมื่อย เมื่อยก็สู้ตั๋ว เพิ่นนิมนต์ แม่นบ่ล่ะ งานละเล็กงานละน้อยไป บ่รวยดอก พระนักเทศน์บ่มีรวย ได้มาก็ปล่อยสงเคราะห์ญาติ ให้โชเฟอร์แหน่ ให้คนขับรถแหน่ ให้คอนวอยแหน่ ยกตู้ยกเครื่องก็เบิดพอดี เหลือใช้บ่เกิน 400-500 อาตมาเว้าตรงๆ ซี้ล่ะ งานหนึ่งมันก็บ่ได้เป็นหลายบาทเด้ แล้วแต่ศรัทธาญาติโยมเพิ่นถวายมา จะไปอ่านว่าต้องได้เท่านั้นเท่านี้ อ่านบ่ได้ งานหยังก็ซ่าง คันเฮาเฮ็ดงานขึ้น เฮาไปอ่านบ่ได้เด้ อ่านว่าต้องได้เงินเท่านั้นเท่านี้ บ่ได้ ทุกงานต้องมีการใช้จ่าย สิเป็นงานน้อยงานใหญ่ก็ตาม ต้องมีการใช้จ่าย สิเฮ็ดหยังทำหยังต้องวางโครงการไว้ซะก่อน วางโครงการไว้ เงินจำนวนนี้สิเฮ็ดอิหยัง จั่งซี้จั่งซี้นะ มันจั่งเป็นหลัก บ่แม่นว่าเห็นเงินหลายอยากได้หลาย บ่ได้ มันต้องเบิ่งก่อนว่าการใช้จ่ายอะไรบ้าง เนี่ย เฮาต้องเบิ่งตัวนี้เด้ เฮาต้องเบิ่ง ทุกงานมีการใช้จ่ายเบิด บ่แม่นว่าสิบ่มีใช้จ่าย มีเบิด นั่นล่ะ อาตมาเคยจัดงานมาแล้วนะ งานน้อยก็ใช้จ่ายน้อย งานใหญ่ก็ใช้จ่ายใหญ่คือกันนะครับ นั่นคือการบริหารเรื่องเงินนะครับ ขอบคุณญาติโยมนะ ทุกท่านทุกคนที่เข้ามานะครับ อย่าฟ้าวจากกันไปเด้อ ธรรมะดีๆ นำมาฝาก เพื่อที่ได้ตัดวิบากกรรมเวร ที่อาตมาขึ้นไลฟ์มานี่บอกว่า วันนี้นำธรรมะมาฝากตัดวิบากกรรมเวร เมื่อจิตใจเราสงบเย็นเป็นนิพพานแน่นอน เห็นบ่ แต่ที่จริงเนี่ย หลักพุทธศาสนาก็มีทาน ศีล ภาวนา สามอย่าง พุทธเจ้าเลยยกประเด็นตัวนี้ขึ้นมาเลย ทานนั้นแลท่านแปลว่าเป็นการให้ ทางนอกในสลัดออกไม่หวงหา ให้วัตถุ ให้ธรรมะ ให้เมตตา สู่มรรคานำสู่ผลโดยนิพพาน หนทางไปก็คือนิพพาน เห็นบ่ พุทธเจ้าเพิ่นตัดหลักไปเลย หลักพุทธศาสนา ญาติโยมพ่อโยมแม่บ้านเฮาก็ดี ทางอื่นก็ดี ที่เข้ามาเบิ่งอาตมานี่ ก็อย่าฟ้าวเบื่อ ผู้ใดที่เคยติดตามตลอดก็เป็น FC เขาว่า เบิ่งไว้ อยากมีการมีงานก็นิมนต์ไปเทศน์ไปเว้าบรรยายให้ฟัง อยากสิถามข้ออรรถข้อธรรมก็ยินดีต้อนรับทุกท่านทุกคนนะโยม ยินดีต้อนรับเด้อ ทีนี้เพิ่นบอกว่าแท้จริงบุคคลมีปกติที่เที่ยวไปสมคบคนพาลเนี่ย เพิ่นบอกว่าย่อมเศร้าโศกสิ้นกาลนานเลยตลอดกาล เพราะการอยู่ร่วมกับคนพาลเป็นเหตุนำทุกข์มาให้ในกาลทุกเมื่อ พุทธเจ้าว่า คือการอยู่ร่วมกับศัตรูน่ะ ส่วนบัณฑิตนี่มีการอยู่ร่วมเป็นสุขเด้ ส่วนบัณฑิตคันมีการอยู่ร่วมกับบัณฑิตนี่ย่อมอยู่เป็นสุข คือสมาคมแห่งหมู่ญาติ เพราะเหตุนั้นล่ะพุทธเจ้าเพิ่นบอกว่า นรชนพึงคบบัณฑิต นรชนทั้งหลาย ประชาชนพลนิกรทั้งหลาย จะต้องคบบัณฑิต ควรที่จะต้องคบบัณฑิต พึงก็คือควร พึงต้อง พึงควรคบบัณฑิต ผู้มีปัญญาเป็นพหูสูตเด้ พุทธเจ้าว่า ผู้ใดมีปัญญาน่ะคือพหูสูต เอาการเอางาน หนักเบาเอาสู้ มีศีลมีวัตร ปฏิบัติขัดเกลากิเลส คือให้ไกลจากกิเลส แล้วก็เป็นสัตบุรุษเปรียบดังพระจันทร์ พระจันทร์ที่มันคบอยู่เทิงอากาศ อันเป็นทางโคจรแห่งดวงดาวทุกดวง ที่มันโคจรเทิงฟ้า เพิ่นเปรียบจั่งซั้น เปรียบจั่งซั้นเด้ นี่คือการคบบัณฑิต ในมงคลที่สองที่อาตมาสรุปให้ฟัง ต่อไปมงคลที่สาม มงคลที่สามเพิ่นบอกว่า บูชาบุคคลที่ควรบูชา แต่เฮาฟังแล้ว เฮาก็ทบทวนให้ฟังนิดหนึ่ง ย้านโยมลืมนะ เพราะว่าโยมก็ทำแต่การแต่งาน มุ่งหน้าทำการทำงาน บ่ค่อยได้มีเวลาได้มาปฏิบัตินะ ต้องอาศัยพระ ต้องอาศัยพระสงฆ์ที่ว่าซอยแนะนำซอยบอกสินะ บุคคลที่ควรบูชาเนี่ย จั่งคุณโยมพ่อที่ไปกราบพระครูสุตตะพัฒนธาดารองเจ้าอำเภอ นี่บุคคลที่ควรบูชา บุคคลที่ควรเคารพ เฉพาะตนเด้ โยมพ่อนี่ศรัทธา มีไมตรีจิต คิดอยากสิกราบ คิดอยากสิไหว้ คิดอยากสิบูชา นั่นเป็นทางที่ดี เป็นหนทางที่โยมพ่อเดินแล้วนะ เห็นบ่ นั่นล่ะ มันก็เป็นมงคลบัดนี้ ก็เป็นมงคลแต่เจ้าของ เป็นผู้มีความหวัง เป็นผู้มีความเจริญก้าวหน้าเนี่ย ผู้ที่รู้จักเคารพ รู้จักสักการะบูชาเนี่ย เห็นบ่ เพิ่นจะบอกว่า ก็สมควรที่ต้องบูชาบุคคลที่ควรบูชา ไว้เป็นตัวอย่างการดำเนินชีวิตที่ถูกต้อง เป็นหลักใจป้องกันความเห็นผิด และก็อกุศลกรรมต่างๆ บ่ให้มันย้อนกลับมา บ่ให้มันกำเริบขึ้นมาอีก ในปีใหม่นี้ ปีเก่ามันถิ่มไปเลย สิ่งที่บ่ดีบ่งาม เอาสิ่งที่ดีๆ เข้ามา คือมงคลดีๆ เป็นหยังอาตมาจั่งนำมงคลมาเว้าสู่ฟัง ปีใหม่จะให้มีโยม มีความเป็นสิริมงคลนะครับ มีสิริมงคลทุกท่านทุกคนในปีใหม่นี้ เอามงคลที่ดีๆ มาพูดให้ฟัง ส่วนที่ไม่ดีก็ทิ้งไปกับปีเก่า ที่มันจะเริ่มผ่านไป อีกไม่กี่วันเนี่ย มันก็จะเริ่มเข้าไปปีใหม่ ปีใหม่ จนไปถึงโน้น ตรุษสงกรานต์ ตรุษสงกรานต์เคิ่งของปีใหม่ มันก็สิเริ่มเป็นปีเก่าบ่ นั่นล่ะ เป็นจั่งซั้น มันเป็นจั่งซั้น ยินดีต้อนรับเด้อคุณโยม ขอบคุณทุกท่านทุกคนที่ติดตาม ขอบคุณทุกท่านทุกคนที่เข้ามานะครับ ที่เข้ามารับชมรับฟัง อาตมาต้องบอกก่อนเด้อว่า บางเทื่ออาตมาก็สิเว้าเร็วเกินไป บางเทื่ออาตมาอาจสิเว้าผิดพลาดประการใด ก็ต้องขออภัยญาติโยมเด้ โยมพ่อโยมแม่เด้ บ่แม่นว่า บางทีไปเว้าถืกกระทบกระทั่งบุคคลใดไผผู้หนึ่งก็จะฟ้าวดราม่า อาตมาก็ต้องขอโทษขออภัยไว้ล่วงหน้าซะก่อน บางทีเว้าไปกระทบกระทั่งพ่อแม่ครูบาอาจารย์ บางรูปบางองค์ก็ เกล้ากระผมนี่ก็ต้องขอกราบถวายความเคารพเป็นอย่างสูงครับ บางทีเว้าตามหลักตามธรรมล่ะ ทีนี้อานิสงส์ของการบูชาบุคคลที่ควรบูชาเนี่ย จั่งเฮาไปกราบนี่ล่ะ จั่งไปกราบสักการะบูชาเพิ่นที่ควรบูชานี่ สักการะคนที่ควรสักการะ มีอานิสงส์เด้ โยมพ่อได้อานิสงส์เด้ โยมพ่อบอกว่าไปกราบพระสุตตะเนี่ย พระครูสุตตะธรรมธาราเนี่ย พัฒนธารา รองเจ้าอำเภอนี่ โยมพ่อสิได้บุญเด้ ได้อานิสงส์เด้ แค่ไปกราบซื่อๆ เด้ ได้อานิสงส์ อานิสงส์ข้อหนึ่งเพิ่นบอกว่า ยังความเห็นที่ถูก ที่ยังบ่ทันเกิดขึ้นให้เกิดขึ้น นั่น อานิสงส์เริ่มเกิดขึ้น ความเป็นสิริมงคลเริ่มเกิดขึ้นละ แล้วก็ยังความเห็นถูกที่เกิดขึ้นแล้ว ให้มันเจริญงอกงามยิ่งขึ้นไปอีก นั่น อานิสงส์ได้แล้วเด้ สองข้อ เนี่ย โยมพ่อไปกราบ ข้อที่สามบอกว่า เฮ็ดให้มีกิริยามารยาทสุภาพอ่อนโยน เป็นคนน่ารักน่านับถือ นั่น นี่คืออานิสงส์ของโยมพ่อไปกราบพระ เห็นบ่ เป็นคนมีกิริยามารยาทสุภาพเรียบร้อย อ่อนโยน น่ารัก น่านับถือ น่าไว้วางใจ นี่ คนรู้จัก ตัวนี้คืออานิสงส์ แล้วก็เฮ็ดให้จิตใจผ่องใสอีกเด้ อานิสงส์ตัวนี้มันสินำอยู่เลย เพราะว่านึกอยู่เสมอว่าในกุศลธรรมเสมอ จิตใจก็เลยผ่องใสตลอด แม่นบ่ล่ะ แล้วก็เฮ็ดให้มีสติสัมปชัญญะบริบูรณ์ขึ้น เพราะหยัง เพราะมีความสำรวมระวัง เป็นการป้องกันความประมาทบ่ให้มันเกิดขึ้น ความประมาทบ่มีเลย ถ้าคนรู้จัก นี่คือการบูชาบุคคลที่ควรบูชาเด้ ในอานิสงส์ มันป้องกันความประมาทบ่ให้เกิดขึ้น มีสติสัมปชัญญะอยู่ตลอด ป้องกันความลืมตนลืมตัว หลงผิดได้ เห็นปะ ลืมตัว ความหลงผิดได้ อันนี้บ่มีเด้ มันป้องกันแล้ว เพราะว่าตระหนักอยู่เสมอว่า ผู้ที่มีคุณธรรมสูงกว่าตนนั้น คิดอยู่ได้ว่ายังมีอีก ยังมีคนที่มีธรรมหลายกว่าเจ้าของเนี่ย หลาย เนี่ย คิดอยู่เสมอ ทำให้เกิดกำลังจิตกำลังใจ แล้วมีอานุภาพอย่างมหาศาล นี่คืออานิสงส์ สามารถคุ้มครองป้องกันตน ให้พ้นจากอุปสรรค ให้พ้นจากอุปสรรค ภัยพานต่างๆ ที่สิมารุกรานในจิตในใจในตัวของเฮาได้ เห็นบ่ มันผลักดันออกไปเลย นี่คืออานิสงส์ของการบูชาคนที่ควรบูชาโยม และก็เป็นการกำจัดคนพาลให้พินาศ ผู้ใดสิมาพาเฮาไปลักก็บ่ไป ขจัดออกไปเลย ให้พินาศโดยทางอ้อมก็ดี ทางตรงก็ดี เพราะมีแต่คนบูชาบัณฑิต ผู้มีคุณธรรมที่สิเข้ามา ส่วนคนพาลเข้ามาบ่ได้ มันป้องกันแล้ว มันผลักดันออกไปแล้ว อีกอย่างหนึ่งก็เป็นการเชิดชูบัณฑิตให้สูงเด่น ทำให้ท่านสามารถบำเพ็ญกรณียกิจได้สะดวกกว้างขวางยิ่งขึ้น เห็นบ่ นี่ คือมงคล บูชาคนที่ควรบูชา สักการะคนที่ควรสักการะ อานิสงส์ที่ได้รับ เห็นไหม พระเจ้าบอกว่า ผู้ใดพึงบูชาท่านผู้อบรมตนแล้วผู้หนึ่ง แม้เพียงครู่เดียว การบูชาของผู้นั้นประเสริฐกว่าการบูชาของบุคคลผู้บูชา เห็นบ่ งงบ่ คือโลกิยมหาชน นี่เนี่ย สรุปแล้วคือโลกิยมหาชน ด้วยทรัพย์เดือนละพันตลอด 100 ปี เห็นปะ บุคคลผู้บูชาด้วยทรัพย์เดือนละพันตลอด 100 ปี เห็นปะ นี่คืออานิสงส์แห่งการบูชาบุคคลที่ควรบูชา เห็นปะ เขาเดินทางกันมาถึงมงคลที่เท่าไหร่ มงคลที่ห้า แม่นบ่โยมพ่อโยมแม่ มงคลที่สี่ก็คือ อยู่ในถิ่นที่เหมาะสม ถิ่นที่มีสัปปายะ ถิ่นที่อุดมสมบูรณ์ ตอนนั้นเราก็ฟังไปแล้ว อาตมาได้บรรยายให้ฟังแล้ว อยู่ในถิ่นที่เหมาะสม จนไปถึงมงคลที่ห้า มงคลที่ห้าเพิ่นบอกว่ามีบุญวาสนามาก่อน สรุปให้ฟังจักหน่อย บุคคลผู้มีบุญวาสนามาก่อนนี่เป็นจั่งใด ก่อนเฮาสิฟังเนี่ย เฮาต้องมายกประเด็นตัวนี้ขึ้นมาก่อนว่า คุณสมบัติของบุญคือหยังแหน่ ก็คืออาตมาฟังว่า ต้องมีการชำระกายวาจาใจให้สะอาดนะครับ ให้สะอาดมันได้ ให้สะอาดได้ แล้วก็นำความสุขเจริญก้าวหน้ามาให้ ติดตามตนไปทุกฝีก้าว แม้ไปเกิดข้ามภพข้ามชาติ เป็นของเฉพาะตน ไผทำไผได้ โจรลักขโมยบ่ได้ นี่บุญนะครับ คุณสมบัติของบุญ โจรมาลักก็บ่ได้ บุญนี่นำมาซึ่งโภคทรัพย์สมบัติทั้งหลายทั้งปวง บุญ คุณสมบัติของบุญก็คือ เฮ็ดให้มนุษย์สมบัติ เฮ็ดให้พ้อมนุษย์สมบัติ ทิพยสมบัติ นิพพานสมบัติ แก่พวกเฮาได้ เป็นเกราะป้องกันภัยในวัฏสงสาร วนเวียนว่ายตายเกิดกลับไปกลับมา เป็นเกราะป้องกันภัย นี่คือคำว่าบุญครับ คุณสมบัติของบุญ เป็นปัจจัยให้บรรลุมรรคผลนิพพาน เห็นบ่ นี่คือคุณสมบัติของบุญ ทีนี้ประเภทของบุญ ประเภทของบุญในกาลก่อน เพิ่นแบ่งไว้ในกาลก่อนพู้น เพิ่นแบ่งไว้สองชนิด โยมพ่อโยมแม่ ได้แก่หนึ่ง บุญช่วงไกล อันนี้อาตมาไว้แล้วเทื่อหนึ่ง แต่ว่ามาฟังข้อสรุป มาฟังน้อยๆ ย้อนกลับไปให้โยมฟังจักหน่อยว่า มันเป็นจั่งใด ไปถึง 4 ทุ่มโยม มื้อนี้ ฟังยาวไปฮอด 4 ทุ่มเลยเด้อ บุญช่วงไกลคือคุณงามความดี ที่เฮาได้ทำไว้จากภพจากชาติก่อนมาจนถึงมื้อคลอดจากท้องแม่ คือวันที่คลอดจากครรภ์มารดา นั่นคือบุญช่วงไกล บุญช่วงใกล้ก็คือคุณงามความดีที่เฮาได้ทำในภพชาติปัจจุบัน ตั้งแต่คลอดจนถึงมื้อนี้ นี่คือบุญช่วงใกล้ บุญช่วงไกล การสั่งสมความดีมาแต่ภพชาติก่อน ส่งผลให้เฮาเห็นในปัจจุบัน เปรียบคือผลไม้ที่คัดพันธุ์มาดีแล้ว เห็นปะ เมื่อนำเมล็ดนั้นมาปลูก ต้นของมันก็ย่อมให้ผลรสอร่อยทันทีเลย โดยที่บ่ต้องบำรุงอีหยังหลาย นั่นๆ เห็นบ่ คนเฮาก็คือกัน โยมพ่อโยมแม่ ถ้าในอดีตชาติสะสมความดีมาหลายพอเนี่ย เกิดมาชาตินี้ก็เป็นคนใจใส ใจสะอาดบริสุทธิ์มาตั้งแต่เด็กน้อยเลย มีสติปัญญาดีมาตั้งแต่กำเนิด รูปร่างสง่างาม ร่างกายแข็งแรงสมบูรณ์ มีโอกาสสร้างความดีได้หลายกว่าคนทั้งหลายทั่วไป ถ้าบ่ประมาท หมั่นสะสมความดีไว้ในปัจจุบันเพิ่มขึ้นอีก ก็สิเจริญก้าวหน้าได้อย่างรวดเร็ว แต่ถ้าประมาทบ่เอาใจใส่ในการ ทำความดีในปัจจุบันเนี่ย ก็เปรียบเสมือนต้นไม้ยอดด้วน ถูกตัดยอด ยากที่สิเจริญเติบโตต่อไปได้ เห็นบ่ นี่คือบุญช่วงใกล้นะครับ ทีนี้ผลของบุญมันสิเกิดขึ้น ถ้ารู้จักว่าบุญช่วงใกล้ช่วงไกลแล้ว ผลของบุญก็เกิดขึ้น คนเฮ็ดบุญแต่ว่าอยากได้บุญ รู้ว่าบุญ แต่บ่รู้จักว่าคำว่าบุญ ทำบุญแต่บ่รู้จักบุญ บางคนรู้จักเงินแต่บ่มีเงิน เข้าใจบ่ มีบุญวาสนามาก่อน นี่ ในบางคนนี่เด้ ต้องเข้าใจให้ดีๆ เด้ บางคนมีเงิน แต่ใช้เงินบ่เป็น บางคนบ่มีเงินแต่ใช้เงินเป็น ใช้เงินเก่ง มี 100 กิน 200 มี 1,000 กิน 2,000 อันนั้นคือเขารู้จักว่าบ่รู้คุณค่าของเงิน เห็นบ่ มีเงินแต่บ่รู้คุณค่าของเงิน ฉะนั้นต้องประหยัด อยากจะรวยเป็นเศรษฐีเนี่ย พุทธเจ้าบอกว่าต้องประหยัด อันดับแรกก็คือรักษาศีลก่อน ต้องประหยัด ซื่อสัตย์ ซื่อตรง ตรงไปตรงมา แน่ ผลของบุญนี่คือหยัง ผลของบุญ บุญเมื่อเกิดขึ้นแล้วก็มีผลกับตัวเฮา เกิดผลดีผลชอบกับตัวเฮา 10 ระดับ หนึ่ง ระดับจิตใจ เป็นบุญที่เกิดผลทันที คือทำความดีปุ๊บ ก็เกิดปั๊บ บ่ต้องรอชาติหน้า เกิดขึ้นเองในใจของเฮา ทำให้สุขภาพทางใจดีขึ้น คือมีใจเยือกเย็น ตั้งมั่น บ่หวั่นไหวต่อคำยกย่อหรือตำหนิติเตียน มีใจที่ปลอดโปร่งเบาสบายเป็นสุข สมรรถภาพของจิตใจดีขึ้น คือเป็นใจที่สะอาดผ่องใส ใช้คิดเรื่องราวต่างๆ ได้รวดเร็วว่องไว ลึกซึ้งกว้างไกลรอบคอบ เป็นระเบียบ และก็ตัดสินใจได้ฉับพลันถูกต้อง บ่ลังเล เห็นปะ นี่คือระดับหนึ่ง ระดับสอง บุคลิกภาพ คนที่ให้ทานรักษาศีลเจริญภาวนาอย่างสม่ำเสมออยู่ตลอด สิทำให้มีจิตใจที่สงบ แช่มชื่นเบิกบานชุ่มเย็น นอนหลับสบาย บ่มีความกังวลหม่นหมอง หน้าตาผิวพรรณจึงผ่องใส ใจเปี่ยมไปด้วยบุญ บ่คิดโลภอยากได้ของผู้ใด บ่คิดสร้างความเดือดร้อนให้ผู้ใด มีแต่คิดช่วยเหลือเขา จงมีความมั่นใจในตัวเอง มีความบ่องอาจ สง่างามอยู่ในตนในตัว ไปถึงไหนก็สามารถวางตัวได้ ในที่เหมาะที่พอดี บุคลิกภาพย่อมดีขึ้นเป็นลำดับ นี่คือระดับที่สอง ระดับที่สาม ระดับวิถีชีวิต วิถีชีวิตของคนเฮาเกิดจากอุปสรรค เกิดจากสรุปผลบุญ เกิดจากการสรุปผลบุญและผลบาปที่เฮาได้ทำมาตั้งแต่ภพชาติก่อนๆ จนถึงภพชาติปัจจุบัน เป็นผลของบุญระดับจิตใจและก็ระดับบุคลิกภาพร่วมกัน ชักนำให้เฮาได้รับสิ่งที่ปรารถนา ตอบสนองมาจากภายนอก เช่นได้รับลาภยศสรรเสริญสุข แต่การที่เฮาทำความดีแล้ว วิถีชีวิตของเฮาสิดีเต็มที่หรือบ่เต็มนั้น ยังขึ้นอยู่กับบุญเก่าหรือบาปในอดีตที่เฮาเคยทำไว้นำเด้ เรื่องการให้ผลบุญและบาป จึงเป็นเรื่องที่สลับซับซ้อน โยมพ่อโยมแม่ เช่นบางครั้งบางเทื่อขณะที่เฮาตั้งใจทำความดีอยู่นี่ แต่ว่าผลบาปในอดีตมันตามมาทัน ทำให้ถูกใส่ร้ายป้ายสี หรือว่าประสบเคราะห์กรรม บางคนเข้าใจผิดคิดว่าทำดีแล้วบ่ได้ดี ทำให้เบิดกำลังใจในการทำความดีต่อไป คือท้อถอย แท้จริงแล้วเนี่ย ที่เป็นจั่งซี้ก็เพราะว่า ในขณะนั้นผลบาปที่เฮาเคยทำไว้ในอดีตกำลังส่งผลอยู่ แต่บุญที่กำลังทำอยู่เนี่ยในปัจจุบันย่อมบ่ทันได้ผล มันก็เลยไร้ผล มันก็ย่อมบ่ไร้ผลที่เฮาทำอยู่นี่ เมื่อเฮาตั้งใจทำบุญไปโดยบ่ย่อท้อ บ่ท้อถอย และก็บ่ทำบาปนั้นอีก เคราะห์กรรมนั้นย่อมเบิดไปสิ้นไป และก็ได้รับผลของบุญคือความสุขความสำเร็จได้อย่างเต็มเม็ดเต็มหน่วยในที่สุด นั่นคือระดับที่สาม ระดับที่สี่ ระดับสังคม บัดนี้ เมื่อเฮาทำความดีมาแล้วอย่างเต็มที่ บ่ว่าสิไปอยู่สังคมใด บุญก็สิส่งผลให้เป็นบุคคลที่สังคมยอมรับนับถือ ได้เป็นผู้นำของสังคมนั้น และก็สิเป็นผู้ชักนำสมาชิกในสังคมให้ทำความดีตามอย่าง ทำให้เกิดความสงบร่มเย็น และก็ความเจริญก้าวหน้าขึ้นในสังคมนั้นๆ โดยลำดับ นี่คือระดับของบุญ ทีนี้ตัวอย่างผลของบุญ โยมพ่อโยมแม่ ผู้ที่มีอายุยืน เพราะในอดีตเนี่ย เพิ่นเฮ็ดหยัง เพิ่นบ่ฆ่าสัตว์ตัดชีวิต ผู้ที่บ่มีโรคภัยไข้เจ็บ เพราะในอดีตเพิ่นเฮ็ดหยัง เพิ่นบ่ได้รังแกหรือทรมานสัตว์ จับสัตว์มาทรมาน มาขังไว้ มากักหน่วงเหนี่ยวไว้ บ่ทรมาน ก็เลยบ่เป็นไข้ได้ป่วย ผู้ที่มีพลานามัยสมบูรณ์ เพราะในอดีตให้ทานด้วยข้าวปลาอาหาร มาอย่างเต็มที่ มาอย่างมาก ผู้ที่มีผิวพรรณงาม เพราะในอดีตรักษาศีล แล้วก็ให้ทานด้วยเสื้อผ้าอาภรณ์เครื่องนุ่งห่มมากมาย ผู้ที่มีอำนาจ มีคนเกรงอกเกรงใจ เพราะในอดีตมีมุทิตาจิต ไผทำความดีก็อนุโมทนา บ่อิจฉาริษยาไผ นี่ เห็นบ่ เกิดมาชาตินี้ในปัจจุบันนี้ก็เป็นคนมีอำนาจ คนเก่ง เว้าหยังไปเขาก็เชื่อ นี่คือบุคคลที่มีเมตตาจิตตั้งแต่อดีต ผู้ที่ร่ำรวยมีโภคทรัพย์หลาย เพราะในอดีตชาติเนี่ย ให้ทานหลาย โยมพ่อโยมแม่ เป็นเศรษฐีพุ้นละ ให้ทานหลาย บ่คือทานแบบเฮาเด้ เขาทานหลาย เขาเลยเกิดมามีโภคทรัพย์ ก็ยังมาบอกว่าผู้ใดทานเงินก็ได้เงิน ผู้ใดทานข้าวก็ได้ข้าว ผู้ใดทานทองก็ได้ทอง เพิ่นว่าจั่งซั้น มันก็เลยเป็นตามธรรมบท เป็นตามตัวนี้ โยมพ่อโยมแม่ กราบสาธุเจ้าค่ะ พระอาจารย์ ใช้คำว่าคุณพระอาจารย์ เจริญพรคุณโยม ยินดีต้อนรับนะคุณโยม ผู้ที่ฉลาดมีสติปัญญาดี เพราะในอดีตเป็นคบบัณฑิต จำไว้เด้อ คนที่ฉลาดเพราะคบบัณฑิตในอดีตชาติอะ เกิดมาชาตินี้ก็เลยเป็นคนฉลาด ฝึกสมาธิเจริญภาวนามาหลาย แล้วก็บ่ดื่มสุรายาเมา มันก็เลยเป็นคนฉลาด ทีนี้มาฟังในเรื่องของวิธีทำบุญ การทำความดีทุกอย่างล้วนได้ผลออกมาเป็นบุญทั้งเบิดทั้งสิ้น แต่เพื่อให้ง่ายต่อการเข้าใจและนำไปปฏิบัติ พระสัมมาสัมพุทธเจ้าทรงแบ่งวิธีทำบุญออกเป็น 10 ประการ ที่อาตมาเคยเว้าให้ฟัง ได้แก่หยัง 10 ประการ หนึ่ง ทาน คือการบริจาคทรัพย์สิ่งของแก่ผู้ที่ควรให้ สอง คือศีล ตัวหลักเลย คือการสำรวมกาย สำรวมวาจา ให้สงบเรียบร้อย บ่สร้างความเดือดร้อนให้แก่ตนเองและผู้อื่น สาม ภาวนา คือการสวดมนต์ ทำสมาธิ อ่านหนังสือธรรมะ เป็นต้น สี่ อปจายนะ คือการมีความเคารพอ่อนน้อมถ่อมตนต่อผู้มีคุณธรรม ห้า ไวยาวัจจะ คือการขวนขวายช่วยเหลือในกิจที่ชอบ หก ปัตติทานะ คือการอุทิศส่วนบุญแก่ผู้อื่น เจ็ด ปัตตานุโมทนา คือการอนุโมทนาบุญที่ผู้อื่นทำ แปด ธัมมัสสวนะ คือการฟังธรรม เก้า ธรรมเทศนา คือการแสดงธรรม 10 ทิฏฐุชุกรรม คือการปรับปรุงความเห็นของตนให้ถูกต้อง เห็นบ่ 10 ประการนี่อยู่ในบุญกิริยาวัตถุ 10 นี่สรุปลงได้เป็นบุญกิริยาวัตถุสาม ย่นย่อมาเหลืออยู่สาม ในบุญกิริยาวัตถุสาม จากบุญกิริยาวัตถุ 10 สรุปลงได้แค่บุญกิริยาวัตถุสาม หนึ่ง ทาน เห็นบ่ ย่นย่อลงมาได้หนึ่ง ทาน ได้แก่ทาน ปัตติทานะ ปัตตานุโมทนา เป็นการฆ่าความตระหนี่ออกจากใจ ที่อาตมาบอกเรื่องทานนี่บ่แม่นว่าให้โยมบริจาคเด้ ช่องนี้ไม่มีการบริจาคนะ จะบอกให้ ไม่มีการโอนเงิน ไม่มีการเสียเงิน ไม่มีการ ฟังเฉยๆ ฟังธรรมะซื่อๆ บ่ต้องอิหยัง ฟังด้วยความเคารพ มือกับพิมพ์คีย์บอร์ดสาธุแค่นั้นล่ะ อนุโมทนาบุญค่ะ เจ้าค่ะ บ่ต้องไปย้านว่าสิเรี่ยไรเงิน บ่ต้องไปย้านว่าสิต้องเสียเงินเท่านั้น บ่ต้อง มาช่องอาตมานี่บ่มีการโอนเงิน ไม่มีการเสียเงิน แม้แต่บาทเดียว ไผสิส่งดอกไม้ ไผสิส่งอิหยังก็แล้วแต่ แล้วแต่ศรัทธานั่น อาตมาบ่ได้เรียกร้องเด้ บ่ได้บอกว่าต้องส่งนั่นต้องส่งนี่ ให้เคารพในพระธรรมพอ ให้โยมเคารพในพระธรรมพอ ฟังให้มันเกิดปัญญา เกิดความรู้ความเข้าใจพอ อยากให้โยมเนี่ยหลับ บ่ให้หลับอยู่ ให้ตื่น อย่างมงายในสิ่งที่ไม่ควรงมงาย นี่ช่องนี้เด้ นี่สิตั้งชื่อช่องใหม่ล่ะ ช่องไม่ให้งมงาย ไม่ให้หลับ ไม่มีการเรี่ยไร ไม่มีการบอกบุญสุนทานอะไรทั้งสิ้น ช่องอาตมานี่เด้อ ที่ผ่านมาก็คือผ่านไปละ บางทีอาตมาสิเว้าผิดเว้าถูกก็ต้องขอประทานอภัยพ่อแม่ครูบาอาจารย์นำ แล้วก็ญาติโยมพ่อโยมแม่นำ อันที่สองก็คือศีล ศีลนี่ได้แก่ สีละอปจายนะ ไวยาวัจจะ เป็นการป้องกันตนบ่ให้ทำชั่วน่ะ ตัวนี้ ภาวนาก็ได้แก่ภาวนา ธรรมสวนะ ธรรมเทศนา เป็นการฝึกตนเองให้ฉลาด มีสติปัญญาดี ส่วนทิฏฐิชุกรรมเนี่ย สงเคราะห์เข้าได้ทั้งในทาน ศีล แล้วก็ภาวนา มันสงเคราะห์เข้าไปเลย ทิฏฐิชุกรรมเนี่ย สงเคราะห์เข้าไป เข้าได้ทั้งในทาน ศีล และภาวนา หมายเหตุ อรรถกถาและฎีกาบางแห่งเนี่ย จัดทิฏฐิชุกรรมไว้ในภาวนา ส่วนธรรมเทศนานั้น อาจจัดไว้ในทานก็ได้ โดยที่เพิ่นถือว่าเป็นธรรมทาน เพิ่นถือว่าเป็นธรรมทาน เพิ่นจะบอกว่าบุญวาสนาไม่ใช่อภินิหาร บุญวาสนาบ่แม่นของอภินิหาร บ่แม่นสิ่งที่อภินิหาร บ่ได้อภิญญาหกเด้ บ่แม่นเด้ คนเข้าใจผิด พุทธเจ้าบอกว่า บุญวาสนาไม่ใช่อภินิหารโยม บุญวาสนาไม่ใช่อภินิหาร แต่สามารถอธิบายด้วยหลักเหตุผลได้ดังต่อไปนี้ว่า คนที่จิตสั่งสมแต่บาปหรือความชั่ว สิเฮ็ดให้ทำให้ใจมันมืด มันมัว มองบ่เห็นทาง กิเลสต่างๆ เข้ายึดครองใจได้ง่าย ทำให้เกิดผลร้ายต่อตนเอง เช่นเวลาเครียดแฮงๆ ความเครียดความโกรธเข้าไปยึดครองใจ ทำให้หัวใจเต้นแฮงผิดปกติ ระบบสูบฉีดเลือดผันแปร โลหิตมีการเผาไหม้หลาย เกิดอาการฮ้อนผ่าวตั้งแต่หน้าอกจรดใบหน้า ความฮ้อนก็สิทำให้ผิวหยาบกร้าน บ่มีน้ำบ่มีนวล อาหารบ่ย่อย ท้องอืด เกิดความเครียด เครียด คนโกรธง่าย อันนี้คนเครียดง่าย เกิดความเครียด จั่งเป็นคนเจ้าทุกข์หงุดหงิด พูดจาฮ้วนแบบบักนาวบ่มีน้ำ เวลาเครียดสิขาดสติ คิดอ่านการก็ได้ อันใดก็ผิดพลาดไปเบิด ได้ง่าย เห็นบ่ ส่วนคนที่มีจิตสั่งสมแต่บุญหรือความดีเนี่ย บาดเนี่ย สิทำให้ใจผ่องใสอยู่เป็นปกติ กิเลสต่างๆ เข้ายึดครองใจได้ยาก เพราะหยังโยมพ่อโยมแม่ เพราะว่ามีสติคอยควบคุมใจไว้ สามารถสอนตนเองและตักเตือนตนเองได้ บ่ให้ทำความชั่วได้ จั่งมีจิตใจที่สงบเยือกเย็นสดชื่นผ่องใส ระบบการทำงานของร่างกายก็เป็นปกติ มีผิวพรรณงาม เสียงไพเราะ กิริยาน่ารัก คิดอ่านการใดก็แจ่มใส ส่งผลให้มีความเจริญก้าวหน้าในชีวิตได้ง่ายขึ้น เรียบขึ้น เห็นบ่ นั่น ผู้ที่มีจิตใจดี เห็นบ่ ทีนี้ขอเตือนจิตเตือนใจที่สัมมาสัมพุทธเจ้าเพิ่นตรัสไว้ว่า เมื่อทราบว่าการทำบุญเป็นการสั่งสมความดีไว้เพื่อตนเองแล้ว เฮาจั่งบ่ควรประมาทในการทำบุญ ควรทำบุญเท่าที่กำลังความสามารถที่สิอำนวย ก็คือความพร้อมนั่นล่ะ ผู้ที่ได้สั่งสมบุญมาดีแล้ว แต่เพิกเฉยในการทำบุญเพิ่ม เปรียบคือชาวนาที่เก็บเกี่ยวผลิตผล แล้วแจกจ่ายขายกินเบิด บ่เหลือไว้ทำพันธุ์ต่อไปภายหน้าเลย อันนี้เขาย่อมเดือดร้อนในฤดูกาลทำนาครั้งต่อไป แม่นบ่ล่ะ บ่แม่นได้มาแล้วให้เขาเบิด บ่จัดสรรแบ่งส่วนไว้ มันก็เลยเบิด นี่คนบางคนเป็นจั่งซี้เด้ ยกตัวอย่างให้ฟัง เวลาถืกเลขปุ๊บ เขาขอกินหยังกินเบิด ซื้อให้เขากินเบิด บ่จ่งไว้ถ้างวดต่อไปเด้อ บ่มี ไปหากู้ยืมเขาต่อ เปรียบเสมือนจั่งซั้น แต่ว่าบ่แนะนำให้เล่นดอก อบายมุข แต่ว่าเว้าเปรียบเปรยให้ฟัง เว้าเปรียบเปรยให้ฟัง ยกตัวอย่างให้ฟังซื่อ คุณโยมพ่อโยมแม่ เอ้ คนไปฟังช่องใดเบิดเนาะ เว้าเรื่องบุญเรื่องทานนี่ บ่ให้ฟังซื่อดอก บ่ได้ให้ทานดอก บ่ได้ให้เฮ็ด บ่ได้ให้มาทานกับอาตมาเด้ อยากทำบุญกับคนยาก คนทุกข์ คนยากอนาถาก็ไป เอาที่สบายใจ โยมทำโลด เป็นการสั่งสมบุญ หนึ่ง บ่ด่า สอง บ่โกรธ สอง บ่เคียด บ่อิจฉาพยาบาท นั่นล่ะบุญ การทำบุญมันมีหลายทาง หลายรูปแบบ บ่แม่นว่าสิมีแต่เงินเท่านั้นไปทำบุญ บ่แม่นเด้ มันมีทางแก้ไข ทางแก้ไขได้ ความดีทุกอย่างที่เราทำไว้ แม้จะไม่ให้ผลในปัจจุบันทันตา ก็ไม่สูญเปล่าโยม ความดีเหล่านั้นก็จะรวมกันเข้าปรุงจิตปรุงใจของเราให้ดีขึ้น สิ่งนี้แหละโยมคือบุญวาสนา ที่พูดมาทั้งหมดก็คือบุญวาสนา เราจึงควรเร่งสร้างความดีเสียแต่บัดนี้ โดยหมั่นศึกษาวิชาการฝึกฝนตนเองทั้งทางด้านการปรับปรุงคำพูด ความขยันขันแข็ง ทำการทำงานให้ดีขึ้น และพยายามฝึกใจให้ผ่องใส ด้วยการหมั่นทำทานรักษาศีลเจริญภาวนาอย่างสม่ำเสมอ คนเช่นนี้ เขาเรียกว่าเป็นคนมีบุญวาสนาที่แท้จริง หลักปฏิบัติในชีวิตประจำวันของเรา เราจะต้องทำอะไร เราจะต้องเร่งสร้างบุญใหม่ตั้งแต่บัดนี้ จะได้เป็นบุญเก่าที่ติดตัวไปในวันหน้า โดยยึดหลักว่า หนึ่ง เช้า เช้าใดยังไม่ได้ทำทาน เช้านั้นอย่าเพิ่งทานข้าว วันใดยังไม่ได้ตั้งใจรักษาศีล วันนั้นอย่าเพิ่งออกจากบ้าน คืนใดยังไม่ได้สวดมนต์เจริญสมาธิภาวนา คืนนั้นอย่าเพิ่งนอน เราต้องอดทนฝึกฝน ฝึกตนเองให้สร้างความดีเรื่อยไป แม้จะต้องกระทบกระทั่งกับสิ่งใดมีอุปสรรคมากเพียงไหน ก็ปักใจมั่น ไม่ย่อท้อ กัดฟันสู้ทำความดีเรื่อยไป เรื่อยไป ท่านจึงบอกว่าน้ำหยดทีละหยด ยังสามารถเต็มตุ่มได้ฉันใด บัณฑิตหมั่นสั่งสมบุญทีละน้อย ย่อมเต็มเปี่ยมด้วยบุญฉันนั้น เห็นไหม อาตมาบอกภาษาไทยมันก็สิตกลาวคือเก่าล่ะ เว้าไทยก็ตกลาว เว้าลาวก็ตกไทย เพราะว่ามันไม่ใช่ไทยแท้ มันเป็นเขมรครึ่งหนึ่ง ลาวครึ่งหนึ่ง อาตมาเป็นลูกครึ่งเด้ แต่ว่าบ่แม่นครึ่งไทยครึ่งฝรั่งเด้ ครึ่งเขมร ขะแม่ครึ่งลาว แม่เป็นคนอีสาน อีพ่อเป็นเขมร เป็นคนลาวพร้อม อีพ่อได้สองภาษา ไปนำเพิ่น จักว่าเพิ่นพาไปไสเนาะ ไปพ้อหมู่พ้อพวก มีตั้งเขมร โอ้ย เต็มไปเบิด อาตมาก็จำบ่ค่อยดีตัวน้อยๆ จำได้เป็นบางคำ ฟังเพิ่นเวลาเพิ่นคุยกันกับหมู่กับพวกเพิ่น เว้าพื้นเสี่ยวอีพ่อนี่ เพื่อนอีพ่อสมัยตอนที่อาตมาติดต้อยห้อยตามไปกับพ่อเนาะ หลายตั้งแต่หมู่เพิ่นมีแต่เขมร บ้านใดเมืองใดเพิ่นเว้าเขมรได้เบิด อีพ่อลาวเก่ง บัดลูกมันเว้าบ่ได้ บัดมันจำนำพ่อบ่ทันนะ พ่อเว้าจั่งใดลูกก็จำบ่ทัน เว้าเร็วโพด จำได้เป็นบางคำ โดยเฉพาะคำด่า คำด่า คำโกรธ คำฮ้ายนี่จำดีแท้นะ พ่อบอกว่าคันเขาด่ามาก็ด่าตัวนี้ตอบ เขาด่าที่มันก็ด่าตอบ รู้ภาษาเขมร แต่คำด่า กับกินข้าว กับไปไส มาแต่ไส เท่านั้นล่ะ กับคำสวัสดี เท่านั้นล่ะ มันบ่ได้เว้าหยัง บ่ได้ไปเว้าหยังหลาย ทักทายซื่อๆ ทักทาย นั่น บ่แม่นลูกเขมรแท้เนาะ ทั้งหมดทั้งมวลนี่คืออานิสงส์ นี่เรามาฟังเรื่องอานิสงส์ของการที่มีบุญวาสนามาก่อนว่าได้อานิสงส์ยังไง คนที่บอกว่าเป็นคนที่มีบุญวาสนามาก่อน จะได้รับอานิสงส์ก็คือ หนึ่ง ทำให้มีปัจจัยต่างๆ พร้อม สามารถทำความดีใหม่ได้โดยง่าย ความดีที่จะเกิดขึ้นมานี้สามารถที่จะได้อย่างโดยเร็ว สอง อำนวยประโยชน์ทุกอย่างดังได้กล่าวมาแล้ว สาม เป็นต้นเหตุแห่งความสุขทุกประการ สี่ เป็นเสบียงติดตนติดตัวไปในภพชาติหน้า จนกระทั่งบรรลุมรรคผลนิพพานโยม นี่คืออานิสงส์ของการทำความดี ของการที่บอกว่ามงคล คนที่มีบุญวาสนามาก่อน แต่อดีตกาลก่อน เราไปกันที่มงคลที่หกก็แล้วกัน มงคลที่หกก็บอกว่า ตั้งตนไว้ชอบ ตั้งตนชอบ ที่คำคงสุภาษิตที่โบราณกาลท่านกล่าวไว้ว่า เรือที่ฝ่าคลื่นอยู่กลางมหาสมุทร จะแล่นถึงฝั่งได้ นายเรือจะต้องตั้งจุดหมายปลายทางไว้ถูกต้อง แม้รู้จักควบคุมหางเสือ ให้เรือวิ่งไปไม่ผิดทิศทางฉันใด คนเราจะประสบความสำเร็จในชีวิตได้ ก็จะต้องตั้งตนชอบฉันนั้น แม่นบ่ล่ะ สิสำเร็จประโยชน์ชีวิตได้ต้องตั้งตนไว้ชอบเท่านั้น คันบ่ตั้งตนไว้ชอบจบเลย ไม่สำเร็จประโยชน์แน่นอน ตั้งตนชอบหมายถึงจั่งใดโยมพ่อโยมแม่ ตั้งตนชอบก็หมายถึงการตั้งเป้าหมายชีวิตทั้งทางโลกและทางธรรมไว้ถูกต้อง แล้วก็ประคับประคองตนให้ดำเนินชีวิตไปตามเป้าหมายนั้น ด้วยความระมัดระวัง การตั้งตนชอบเป็นสิ่งสำคัญหลาย เป็นสิ่งสำคัญมาก เป็นขั้นตอนแรกในการสร้างความสุข ความเจริญก้าวหน้าแก่ชีวิต เพราะไผตั้งเป้าหมายชีวิตไว้ผิด เพราะว่าถ้าผู้ใดไผผู้หนึ่งก็ตาม ถ้าตั้งเป้าหมายชีวิตไว้ผิดเนี่ย เช่น ตั้งเป้าหมายว่าสิเป็นโจรที่ปล้นเก่งที่สุด นี่ผิดแล้วเด้ หรือสิเป็นนักเลงผลิตเฮโรอีนที่เก่งที่สุด แล้วก็พยายามดำเนินชีวิตไปตามนั้น คนคนนั้นก็บ่มีทางที่สิมีความสุข ความเจริญ ความก้าวหน้าได้ ถึงสิไปเสาะแสวงหาความรู้ความสามารถได้มากเพียงใดก็ตามซ่าง ก็บ่เกิดประโยชน์อันใดจักอย่างจักแนวเลย เพราะความรู้ความสามารถนั้นๆ ล้วนเป็นไปเพื่อยังความพินาศให้เกิดขึ้นแก่ตนเองและผู้อื่นทั้งเบิดทั้งสิ้น ผู้ที่รักความก้าวหน้าทั้งหลายจึงจำเป็นต้องตั้งเป้าหมายชีวิตให้ถูกต้องก่อน จากนั้นจึงไปเสาะแสวงหาความรู้ความสามารถ พากเพียรพยายามเพื่อบรรลุเป้าหมายชีวิตที่ถูกต้องนั้นให้ได้ นี่คือมงคลที่หกครับ ตั้งตนไว้ชอบ อีหยังคือเป้าหมายชีวิต เดี๋ยวมาฟังเบิ่ง อีหยัง แม่นหยังล่ะเป้าหมายชีวิตของแต่ละคนแต่ละคนเนี่ย เป้าหมายชีวิตของคนทุกคนแบ่งได้สามระดับ โยมพ่อโยมแม่ หนึ่ง เป้าหมายชีวิตขั้นต้นคือการตั้งเป้าหมายชีวิตเพื่อประโยชน์ในชาตินี้ เป็นการตั้งเป้าหมายไว้ว่าสิต้องตั้งตัวตั้งฐานะให้ได้ ด้วยการประกอบอาชีพที่สุจริต บ่ผิดกฎหมาย บ่ผิดศีลธรรม สิเป็นอาชีพอีหยังก็ตามซ่าง แต่ความถนัดของแต่ละบุคคล สิเป็นนักธุรกิจ แพทย์ วิทยากร ชาวไร่ ชาวนา หรือคนอื่นๆ ได้ทั้งหมดทั้งนั้น ขอแต่เพียงให้เป็นอาชีพสุจริตก็แล้วกัน และก็เมื่อตั้งเป้าหมายชีวิตไว้แล้ว ก็มุ่งมั่นฝึกฝนตนเอง สร้างโตให้บรรลุเป้าหมายชีวิตนั้นให้ได้ ตามเป้าหมายที่ตั้งไว้ เพิ่นจะบอกว่าหนูตัวเล็กๆ ยังสู้อุตส่าห์ขุดรูอยู่ นกกระจิบกระจาบยังสู้อุตส่าห์สร้างรัง เราเกิดมาเป็นคนทั้งทีก็ต้องสร้างฐานะให้ดีให้ได้ เนี่ย เป็นคำคงสุภาษิตตั้งแต่โบราณ ประการที่สองบอกว่าเป้าหมายชีวิตนั้นขั้นกลางก็คือการตั้งเป้าหมายชีวิตเพื่อประโยชน์ในชาติหน้า เป็นการตั้งเป้าหมายชีวิตไว้ว่านอกจากสิเป็นพยายามตั้งฐานะของตนให้ได้แล้ว ก็สิตั้งใจสร้างบุญกุศลอย่างเต็มที่ในทุกๆ โอกาสที่อำนวยให้ เพื่อหยังโยมพ่อโยมแม่ เพื่อสะสมบุญ เพื่อสะสมเป็นทุน เป็นเสบียงในภพชาติต่อไป เพราะว่าสัตว์ทั้งหลายตายแล้วบ่สูญ ตราบใดที่ยังบ่เบิดกิเลส พุทธเจ้าว่า บ่สูญเด้ ตราบใดที่เฮายังบ่เบิดกิเลสนี่ บ่มีการสูญ ก็ยังต้องเกิดใหม่อีก อยู่เรื่อยไปเรื่อยไป ในวัฏสงสารนี้ คนบางคนคิดที่สิหาประโยชน์เฉพาะในชาตินี้ โดยบ่คำนึงถึงประโยชน์ในชาติหน้าเลย คิดแต่สิหาทรัพย์ สิตั้งฐานะให้ได้ โดยบ่ประกอบการกุศล บ่ประกอบการบุญการกุศล เฮาลองคิดเบิ่งว่าชีวิตของคนประเภทนี้สิมีคุณค่าเพียงใด เอา ตั้งแต่เกิดก็อาศัยพ่อแม่เลี้ยงมา พอใหญ่ขึ้นหน่อยก็เรียนหนังสือหาความรู้ คันใหญ่ขึ้นอีกก็ทำงาน มีครอบมีครัว เลี้ยงลูกเลี้ยงหลาน บาด ดิ้นรนหาสิ่งต่างๆ มาบำรุงบำเรอตน แล้วก็แก่ แล้วก็เฒ่า แล้วก็ตายไป เบิ่งพวกนกกาตั้งแต่น้อย มันก็อาศัยพ่อแม่เลี้ยง สอนบิน สอนให้ฮู้จักอาหาร สอนให้ฮู้จักหาอาหารเอง พอใหญ่ขึ้นก็แยกรังไปมีครอบมีครัว หาอาหารมาเลี้ยงลูกเลี้ยงตัวมัน หาความสุขตามประสานกกา แล้วก็แก่เฒ่า แก่เฒ่าแล้วก็ตายไปคือกัน คือกันกับมนุษย์เนี่ย ถ้าคนเฮาเกิดมาแล้วมีชีวิตอยู่เพียงเท่านี้นะ ก็มีคุณค่าบ่ต่างหยังกับนกกับกาดอกโยม นกหนูปูปีกบ่ต่างกัน แต่นี่เฮาเป็นคนบาดนี้ มีโครงร่างเหมาะแก่การใช้ทำความดีหลายที่สุด ดังนั้นนอกจากความพยายามตั้งฐานะในชาตินี้ให้ได้แล้ว เฮาทุกคนจึงควรที่จะรู้จักสร้างคุณค่าให้แก่ชีวิต ด้วยการตั้งใจทำความดีประกอบการบุญการกุศลอย่างเต็มที่ เพื่อไว้เป็นเสบียงในการเดินทางข้ามภพข้ามชาติ และก็เป็นปัจจัยในการบรรลุถึงเป้าหมายชีวิตขั้นสูงสุด ประการที่สาม เป้าหมายชีวิตนั้น ชีวิตขั้นสูงสุดเนี่ย คือการตั้งเป้าหมายชีวิตเพื่อเป็นประโยชน์อย่างยิ่ง ได้แก่การตั้งใจปฏิบัติธรรมทุกรูปแบบเพื่อปราบกิเลสให้เบิดสิ้น แล้วก็เข้าสู่นิพพาน ตามพระสัมมาสัมพุทธเจ้า และเหล่าพระอรหันต์ทั้งหลาย สิได้มีแต่ความสุขอันเป็นอมตะ บ่ต้องเวียนว่ายตายเกิดอีกต่อไป โดยธรรมชาติทุกชีวิตเมื่อยังบ่หมดกิเลสก็ต้องทนรับทุกข์กันไป มากบ้างน้อยบ้างตามแต่กรรมที่ตนทำไว้ เฮาเกิดมาเวียนว่ายตายเกิดกันมานับภพนับชาติบ่ถ้วนแล้ว ถ้ามีไผสามารถเอากระดูกของเฮาทุกชาติมากองรวมกันเข้าก็สิสูงท่วมภูเขา ถ้าเอาน้ำตาของเฮาที่หลั่งไหลออกมาเพราะความทุกข์ ทุกชาติ ทุกชาติ ทุกๆชาติมารวมกันเนี่ย ก็สิหลายกว่าน้ำมหาสมุทรเสียอีก ไผสามารถเข้านิพพานได้ก่อนก็หมดทุกข์ก่อน เพิ่นว่า ที่ยังอยู่ก็ต้องเวียนเกิดเวียนตายในทะเลทุกข์แห่งวัฏสงสารต่อไป เนี่ย เห็นบ่ แม้แต่พระสัมมาสัมพุทธเจ้า เมื่อยังเป็นพระโพธิสัตว์อยู่ก็ต้องเวียนว่ายตายเกิดเช่นเดียวกับพวกเฮา โยมพ่อโยมแม่ แต่ว่าพระองค์เพิ่นตั้งเป้าหมายชีวิตไว้ถูกต้อง คือตั้งเป้าหมายว่าสิกำจัดกิเลสในตัวให้เบิดไปโดยเร็ว แล้วนำตนนำตัวเองเนี่ย และผู้อื่นเข้านิพพานนำ จากนั้นก็ตั้งใจบำเพ็ญเพียรฝึกฝนตนเองอย่างเต็มที่มานับภพนับชาติบ่ถ้วน แม้มีอุปสรรคหนักหนาสาหัสเพียงใดก็ตามซ่าง เพิ่นก็บ่ย่อท้อ สละได้แม้เลือดเนื้อและชีวิต เพื่อรักษาเป้าหมายที่สิเข้านิพพานไว้ บ่ให้คลอนแคลน ในที่สุดพระองค์ก็ตรัสรู้ธรรม เป็นพระสัมมาสัมพุทธเจ้า สามารถกำจัดกิเลสได้เบิด เข้านิพพานอันบรมสุขได้ ส่วนพวกเฮามัวเที่ยวทะเลถลายเกะเกะกะกะ บ่เอาจริง บ่ตั้งใจมุ่งมั่นในการทำความดี บางก็ยังบ่รู้เป้าหมายสูงสุดของชีวิตว่าคือการเข้านิพพานแน่ บางก็รู้แล้ว แต่เกียจคร้านประพฤติย่อหย่อน ทำๆ หยุดๆ จึงต้องมาเวียนเกิดเวียนตาย รับทุกข์ทรมานอยู่จั่งซี้ ฉะนั้นถ้าไผฉลาดก็ต้องฟ้าวแก้ไขตนเอง ตั้งเป้าหมายสูงสุดของชีวิตไว้ให้มั่นคง บ่ประมาทในการสร้างความดี หมั่นให้ทาน รักษาศีล เจริญภาวนา ชำระกายวาจาใจให้บริสุทธิ์บริบูรณ์ เพื่อกำจัดกิเลสให้เบิด สิได้พ้นทุกข์เข้าสู่นิพพาน ได้รับความสุขอันเป็นอมตะตามอย่างพระสัมมาสัมพุทธเจ้าว่า เพิ่นจะบอกว่า จงอย่าประมาท เร่งเดินตามรอยบาทพระบรมศาสดา ถึงจะทำประโยชน์ให้คนอื่นมากมาย ก็ไม่ควรละทิ้งจุดหมายปลายทางของตน เมื่อรู้ว่าอะไรคือจุดหมายปลายทางแล้ว ก็ควรใส่ใจขวนขวายในจุดหมายปลายทางนั้น ข้อเตือนใจเขาบอกว่า คนบางคนเริ่มแรกก็ตั้งเป้าหมายชีวิตอยู่ดี ชีวิตดีอยู่ เช่นตั้งใจสิทำมาหากินโดยสุจริต แต่กำลังใจยังบ่เข้มแข็งพอ โยมพ่อโยมแม่ พอแต่ทำไปทำไป โดนเข้าโดนเข้า เริ่มก็รู้สึกรวยซ้าไปบาด บ่ทันใจ เป้าหมายชีวิตซักเผลแล้วเด้ ลงท้ายเลยบาดนี้ ซักเผลลงท้ายเลย ไปคดไปโกงคนอื่นเขาต้องติดคุกติดตารางไป หรือบางคนตั้งใจสิให้ทานรักษาศีล เจริญสมาธิภาวนา แต่พอถืกคนอื่นเย้าแหย่แหน่ ล้อเลียนแหน่ เจอสิ่งยั่วยุเรื่อยๆ เลยเลิกปฏิบัติธรรม ปล่อยชีวิตให้เป็นไปตามอำนาจของกิเลส เฮ็ดจั่งใดเฮาจั่งสิป้องกันโตเฮาบ่ให้เป็นจั่งซั้นแหน่ จั่งซั้นได้ เฮ็ดจั่งใด ทำจั่งใด จั่งสิรักษาเป้าหมายชีวิตของเฮาไว้ให้มั่นคง นี่คือคำถามเด้ เป้าหมายชีวิตที่มันมั่นคงได้ก็มีคำตอบ วิธีรักษาเป้าหมายชีวิตให้มั่นคงก็คือ หนึ่ง ฝึกให้เป็นคนมีศรัทธา ฝึกเจ้าของให้เป็นคนมีศรัทธา ได้แก่มีเหตุมีผล เชื่อในสิ่งที่ควรเชื่อ การเชื่อสองแบบ มันมีอยู่สองแบบที่พระเจ้าเพิ่นตรัสไว้ หนึ่ง เชื่ออย่างมีเหตุผลประกอบด้วยปัญญา เอิ้นว่าศรัทธา 1.2 เพิ่นบอกว่าเชื่ออย่างไร้เหตุผล ปราศจากปัญญา เอิ้นว่างมงาย นี่ เห็นบ่ เชื่อแบบไร้เหตุไร้ผล ปราศจากปัญญา เอิ้นว่างมงาย ศรัทธาขั้นพื้นฐานสี่ประการ ก็คือเชื่อกรรม เชื่อว่ากรรมมีอยู่จริง บ่ว่างเปล่า เมื่อทำอิหยังเฮ็ดอิหยังแล้วย่อมเป็นกรรม คือเป็นความชั่วดีมีขึ้นในตนในโต เชื่อในผลของกรรม คือเชื่อว่าทำดีได้ดี ทำชั่วได้ชั่ว โดยการทำดี นั่นจะต้องทำให้ครบองค์ประกอบสามประการ จั่งสิได้ดี โยมพ่อโยมแม่ คือต้องทำให้ถืกดี ทำให้ถืกดีก็คือปัญญา สามารถทำถูกวัตถุประสงค์ของงานนั้น ถึงดี คือมีความพยายามที่จะทำงานนั้นให้เต็มตามความสามารถ พอดี คือมีสติดี บ่ทำจนเลยเถิด เผื่อเหนียวมาก ไปจนเกิดความเสียหาย เชื่อว่าสัตว์มีกรรมเป็นของตน ก็คือเชื่อบุญและบาป อันเป็นผลของกรรมดีและกรรมชั่วย่อมติดตามบุคคลผู้ทำนั้นตลอดไปตลอดกาล เชื่อว่าพุทธเจ้ามีจริง เชื่อในพระปัญญา การตรัสรู้ของพระองค์ ฝึกให้เป็นคนมีศีลอย่างน้อยศีลห้า รายละเอียดของศีลโปรดเบิ่งในมงคลที่ 9 นั่นรายละเอียดของศีลมงคลที่ 9 ยังบ่ทันฮอด ยังกำลังฮอดมงคลที่ใด ไปเรื่อยๆ ประการที่สาม ฝึกให้เป็นคนมีความรู้ เป็นพหูสูต คือหมั่นศึกษาหาความรู้ทั้งทางโลกและทางธรรม ประการที่สี่ ฝึกให้เป็นคนมีจาคะ รู้จักเสียสละ เช่น สละทรัพย์สิ่งของเป็นทาน เป็นการกำจัดความตระหนี่ออกจากจิตจากใจ จั่งเป็นที่รักของคนทั้งหลาย สละอารมณ์บูดเป็นทาน คือละอารมณ์โกรธพยาบาทให้เป็นอภัยทาน ทำให้ใจเป็นสุขบ่ขุ่นมัว ฝึกสมาธิเพื่อให้ใจผ่องใสเกิดปัญญา ซึ่งเป็นข้อที่สำคัญที่สุด เพราะสิเห็นได้ว่า สาเหตุที่ทำให้เป้าหมายชีวิตของเฮาคลอนแคลนนั้น เป็นเพราะใจของเฮาขาดความมั่นคง ทนต่อความยั่วยุบ่ได้ แต่การฝึกสมาธิภาวนาเป็นการฝึกใจโดยตรง ทำให้ใจของเฮามีพลัง มีความหนักแน่นเข้มแข็งในการรักษาเป้าหมายชีวิตไว้ได้ โดยสมบูรณ์และมีปัญญารู้จักกว้าง รู้จักวางเป้าหมายชีวิตให้ถูกต้อง รวมถึงสามารถปฏิบัติตามเป้าหมายที่ได้วางไว้ดีแล้วนั้น การฝึกทั้งห้าประการนี้โยม นิยมเอิ้นว่าสารธรรม สารธรรมแปลว่าหยัง แปลว่าธรรมที่เป็นแก่น ถ้าผู้ใดมีคุณธรรมทั้งห้าข้อนี้ ชื่อว่าเป็นคนที่มีแก่นคนอย่างแท้จริง สามารถตั้งตนชอบได้ เป็นคนที่ตั้งตนให้ชอบได้ อานิสงส์การตั้งตนชอบมีอย่างแน่ หนึ่ง เป็นผู้สามารถพึ่งตนเองได้ สอง เป็นผู้บ่ประมาท สาม เป็นผู้เตรียมพร้อมไว้ดีแล้วก่อนตาย สี่ เป็นผู้มีความสวัสดีในที่ทุกสถาน ห้า เป็นผู้บูชาพระรัตนตรัยอย่างสูงสุด หก เป็นพลเมืองดีของประเทศชาติ เจ็ด เป็นตัวอย่างที่ดีแก่อนุชนรุ่นหลัง แปด เป็นผู้ป้องกันภัยในอบายภูมิ เก้า เป็นผู้มีแก่นคน เป็นผู้มีแก่นคน สามารถตักตวงประโยชน์จากชีวิตได้เต็มที่ 10 เป็นผู้ได้รับสมบัติทั้งสามโดยง่าย คือมนุษย์สมบัติ ทิพยสมบัติ และนิพพานสมบัติ เป็นต้น มารดาบิดาก็หรือญาติเหล่าอื่น พึงทำเหตุนั้นให้บ่ได้ แต่จิตที่บุคคลตั้งไว้ชอบแล้ว พึงทำเขาให้ประเสริฐกว่าเหตุนั้นได้ นี่คือมาจากขุททกนิกาย ขุททกนิบาตนะครับ จากพระไตรปิฎกในมงคลนี้ ต่อไปก็เป็นมงคลที่อะไร มงคลที่เจ็ดนะ มงคลที่เจ็ดบอกว่าเป็นพหูสูต ที่ผ่านมาเห็นบ่ คันคบบัณฑิตเนี่ย ได้ความรู้จากบัณฑิตก็เป็นพหูสูต เป็นบุคคลที่เรียกว่าเป็นพหูสูต ใครอยากเป็นพหูสูต ทุกคน ที่อยู่ในไลฟ์นี่ทุกคนเลย อยากเป็นพหูสูต เป็นพหูสูตเบิด อาตมาก็อยากเป็นพหูสูต แต่บ่ทันเป็น เขาบอกว่า แสงสว่างเป็นสิ่งจำเป็นในการเดินทางไกลฉันใด ความเป็นพหูสูตก็เป็นสิ่งจำเป็นในการบุกเบิกสร้างความเจริญให้แก่ชีวิตฉันนั้น ถามว่าพหูสูตคืออิหยัง พหูสูตคืออะไร พหูสูตหมายถึงอะไร พหูสูตนี่หมายถึงผู้ที่มีความรอบรู้ หรือว่าเว้าสั้นๆ ว่าฉลาดรู้ ความเป็นผู้ฉลาดรู้เนี่ย คือผู้ที่รู้จักเลือกเรียนในสิ่งที่ควรรู้ เป็นผู้ที่ได้ศึกษาเล่าเรียนมามาก ได้ยินได้ฟังได้อ่านมาหลาย ซึ่งคุณสมบัติเหล่านี้เป็นต้นทางแห่งปัญญา ทำให้เกิดความรู้สำหรับบริหารงานชีวิต และก็เป็นกุญแจไขไปสู่ลาภยศสรรเสริญสุข และก็ทุกสิ่งที่เฮาปรารถนา ความแตกต่างระหว่างบัณฑิตกับพหูสูตมันเป็นจั่งใด บัณฑิตคือผู้ที่มีคุณธรรมประจำใจ มีความประพฤติดีงาม บ่ว่าสิมีความรู้หลายหรือรู้น้อยก็ตาม เป็นบัณฑิตที่ใช้ความรู้นั้นๆ สร้างประโยชน์แก่ตนเองและผู้อื่นอย่างเต็มที่ เป็นผู้ที่สามารถเอาตัวรอดได้แน่นอน บ่ตกไปสู่อบายภูมิเป็นอันขาด พหูสูตคือผู้มีความรู้มาก แต่คุณธรรมน่ะ ความประพฤติ ยังบ่แน่ว่าสิดี ยังก็บ่แน่ว่าสิเอาตัวรอดได้ ถ้าใช้ความรู้ที่มีอยู่ไปทำชั่ว เช่น เอาความรู้เคยมีเนี่ย ไปผลิตเฮโรอีนเนี่ย ก็อาจสิตกนรกได้นะ เห็นบ่ ลักษณะความรู้ที่สมบูรณ์ของพหูสูต หนึ่ง รู้สึก หมายถึงรู้เรื่องราวสาวไปหาเหตุในอดีตได้ลึกซึ้ง ถึงความเป็นมา เช่น แพทย์เมื่อมีอาการคนป่วยก็บอกได้ว่าเป็นโรคอิหยัง รู้ไปถึงว่าที่เป็นโรคนี้เพราะเหตุใด หรือชั่งเมื่อใด ชั่งเมื่อเห็นอาการเครื่องยนต์ที่เสีย ช่างน่ะ ก็สามารถบอกได้ทันทีว่าเครื่องนั้นเสียที่ชิ้นส่วนใด เป็นเพราะอิหยัง เป็นต้นเนี่ย ประมาณนี้ รู้รอบหมายถึงอะไร รู้รอบก็ช่างสังเกต รู้สิ่งต่างๆ รอบตัว สภาพภูมิประเทศ ดินฟ้าอากาศ ผู้คนในชุมชน ความเป็นไปของเหตุการณ์ต่างๆ รอบตัว สิ่งที่ควรรู้ต้องรู้ รู้กว้าง หมายถึงสิ่งที่รอบตัวแต่ละอย่างที่รู้ก็รู้อย่างละเอียด รู้ถึงความเกี่ยวพันของสิ่งนั้นกับสิ่งอื่นๆ ด้วย คล้ายรู้รอบแต่เก็บรายละเอียดมากขึ้น รู้ไกล รู้ไกลในหมายถึงอะไรโยม หมายถึงมองการไกล รู้ถึงผลที่จะตามมาในอนาคต เช่น เห็นสภาพดินฟ้าอากาศ ก็รู้ทันทีว่าปีนี้พืชผลชนิดใดจะขาดแคลน เห็นพฤติการของผู้ร่วมงานไม่น่าไว้วางใจ ก็รู้ทันทีว่าเขากำลังจะคิดไม่ซื่อ เห็นตนเองเริ่มย่อหย่อนต่อการปฏิบัติธรรม ก็รู้ทันทีว่าถ้าทิ้งไว้เช่นนี้ต่อไปตนจะเสื่อมจากกุศลธรรม ผู้ที่ประกอบด้วยความรู้สี่ประการนี้โยม ทั้งทางโลกและทางธรรม จึงจะเป็นพหูสูตที่แท้จริงได้ คุณสมบัติของพหูสูตหรือนักศึกษาดี นักศึกษาที่ดีๆ เดี๋ยวจบมงคลนี้ก็จะลงไลฟ์โยม แล้วก็จะพักผ่อนเนาะ หนึ่ง พหูสูตา อ่านมาก ฟังมาก คือมีนิสัยชอบฟัง ชอบอ่าน ชอบค้นคว้า ยึดหลัก ไม่เรียนจากครู ดูจากตำรับ สดับปาฐะ ประการที่สอง ทัตตาเนี่ยจำได้แม่นเลย จำได้แม่นยำ คือมีความจำดี รู้จักจับสาระสำคัญ จับหลักให้ได้ แล้วจำได้แม่นยำ คนที่มีความจำไม่ดี เพราะภพในอดีต แต่ชอบพูดปด ดื่มสุรามาก ดังนั้นถ้าในชาตินี้เลิกดื่มสุรา เลิกพูดปด และพยายามท่องบ่อยๆ หมั่นจด หมั่นเขียนบ่อยๆ ไม่ช้าก็จะเป็นผู้มีความดี พูดคำดี มาถึงตรงนี้หยุดนิดหนึ่งโยม มีประเด็นให้เว้าฟัง มีอยู่วาระหนึ่งว่า คนที่เห็นแก่ตัว เขาไม่เห็นคุณค่าของเราที่เราทำดี เราทำดีกับเขามาตลอด แต่อีกบุคคลหนึ่งเนี่ย เขาไม่เห็นคุณค่า เวลาเขาเจริญได้ เวลาเขามีได้ เขาไปได้ เขาจะไม่มองคนที่เคยทำงาน อันนี้เว้ามากก็น้อยใจอยู่ บางครั้งบางเทื่อ แต่บ่แม่นอาตมาน้อยใจเด้ มีบุคคลคนหนึ่งน้อยใจ เป็นหยังมันคือบ่ยุติธรรม เพิ่นว่า มันเพราะหยังคือบ่ยุติธรรม เพิ่นว่า เพราะเวลาตอนที่บ่มี ตอนเขาบ่มีน่ะ ตอนเขาบ่มีขามันไป คนพิการ เว้าเรื่องคนพิการ เขาย่างบ่ได้ เฮาเกิดความสงสาร แต่พอเขามีขา เอาขาปลอมมาใส่ มาย่างได้ปึ๊บ เขาบ่เหลียวเลย แต่ก่อนเขาอาศัยเฮาทุกอย่าง ต่อมา เขาบ่เหลียว เขาบ่สนใจ พยายามตีห่าง พยายามออกอยู่เด้ แต่ว่ามันออกยาก เพิ่นว่า มันเป็นหยังคือออกยากแท้ มันติดข้องอยู่กับบุคคลคนนั้น แล้วมันก็เลยออกยาก สิไปทางใดก็ไปบ่ได้ นี่คือประเด็นหนึ่งเด้ ที่คนเป็นหยังจั่งอิจฉากัน เป็นหยังจั่งพยายามพยาบาทกัน ย้านกันได้ดิบได้ดี สร้างนั่นสร้างนี่ แข่งกัน พระก็ได้ โยมคือกัน แย่งกันเข้าแถวหดน้ำมนต์ เข้าแถวเฮ็ดอิหยังต่างๆ จั่งซี้ รับ มันเลยเฮ็ดสังคมแออัดอยู่ยาก พวกขอทานคันฮู้ข่าวว่าทางใดทานดีก็ไป นั่งจนเบิดมื้อฮอดค่ำ เพื่อที่ได้ประโยชน์ วันนี้ก็คงจะพอแค่นี้โยม 22 นาฬิกาแล้ว อาตมาลืมดูนาฬิกา เห็นไหม มิน่าถึงง่วงนอนเนาะ จำวัด พ้อกันในช่วงเช้าตี 3 ก็ได้โยม บ่เป็นหยังดอก ถือว่ามาพบปะ ถือว่ามาเว้าสู่ฟังอะ ถือว่าได้บุญแล้วล่ะ สรุปเด้อ ต่างคนต่างมีบุญ ผู้ใดที่แชร์แล้วก็ขอให้ร่ำรวย ร่ำรวยมีเงินมีทอง ธรรมะจบแล้ว เอาตบมือ แต่ที่จริงบ่ตบมือดอก อาตมาเฮ็ดใส่ซื่อดอก เขาให้สาธุ ค่ำคืนนี้ให้เฮานอนหลับฝันดีก็แล้วกัน อยู่ได้ก็อยู่ อยู่บ่ได้ก็บ่ต้องอยู่ กิเลสเอ้ย บอก ถามมัน ถามมันว่ามันสิอยู่กับเฮาโดนปานใด ไอ้กิเลส ยามใดมันสิไปจากเฮา ไอ้กิเลสเนี่ย แม่นบ่ มันเกิดอยู่ทุกขณะล่ะ นิวรณ์มันเกิดอยู่ทุกขณะ ทุกขณะจิต ทุกขณะการอยู่ การทำ ท่านบอกว่าไม่มีอะไรจีรังยั่งยืนหรอก นับมื้อเฒ่ามื้อแก่ ชะแลชะล่ากาลไปเรื่อย อันใดก็หลงหลงลืมลืม โยมแม่ อันนี้มันเป็นข้อความ AI บ่นี่ แม่น AI มันบอกว่าหยังนี่ พหูสูต พหูสูต ละการอะไร ละการวิเคราะห์ พหูสูตและการวิเคราะห์ เหตุเศร้า คุยกันเลยนะ AI บอกว่า พหูสูตและการวิเคราะห์เหตุเศร้า คุยกันเลย พะนะว่า มันคือฮู้แท้ AI ข้อยสิเว้าหยังมันฮู้ก่อนไปก่อนข้อยเบิด มันมาจากไส AI นี่ฮะ คือจั่งคักแท้วะ สิเว้าหยังมันฮู้เบิด มันติดตามเฮาทุกช่อง AI นั่น บัดนี้ลางคลิปลงไปแล้วก็มีภาษาอังกฤษ เสียงมาแต่ไสบ่ปิดเสียงเฮาไว้ เอาเสียงภาษาอังกฤษใส่ เสียงนั่นเสียงนี้ใส่ เฮ็ดไปทั่วทีปทั่วแดน โอ้ย ข้อยก็นาย หูฟังนี่บ่ดีดอก เจ็บหูนะ บ่ดี เจ็บหู เดี๋ยวไปซื้อสมอทองม้วน ที่มันเป็นหยังเนาะ เป็นใส่กับยูทูบน่ะโยมเนาะ หมู่นั้นสิดีอยู่ บ่ต้องมาใส่หูหยัง เป็นสมอทอก เป็นสมอทอกไอ้ยูทูบ แม่นบ่ เอ้า นอนหลับฝันดีเด้อคุณโยมเด้อ โยมพ่อโยมแม่ สู่ทุกคน ขอให้ร่ำรวยร่ำรวยครับ มีเงินปลดหนี้ปลดสินกันทุกคนเด้อ ขอเจริญพร ได้ฟังธรรมะดีๆ ก็ดีใจ ดีใจก็หัวเราะ ได้ฟังธรรมะดีๆ นะ สำหรับค่ำคืนนี้ก็ขอให้นอนเป็นสุข หลับเป็นสุข ตื่นเป็นสุขเด้อคุณโยมเด้อ สู่ผู้สู่คน มีพละกำลังแข็งแรง อย่าเจ็บ อย่าไข้ อย่าจน ทุกท่านทุกคนเทอญ อย่าลืมติดตาม ขอเจริญพร ขอบคุณ